హాయ్ గైస్, అందరూ ఎలా ఉన్నారు? ఈ వీడియోలో మనం యానిమల్ మూవీ చేస్తున్న రచ్చ గురించి అయితే మనం మాట్లాడుకుందాం. నేను వస్తాను సార్. వెళ్తా కూర్చో. అంతకంటే ముందు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని ఈ వీడియోని మాత్రం ఎక్కడా స్కిప్ చేయకుండా లాస్ట్ వరకు అయితే చూడండి. ఒకవేళ మీరు కానీ మూవీ చూస్తుంటే కింద లైక్ చేయండి, అలాగే కామెంట్ చేయండి. ఇంకా వీడియోలోకి వెళ్తే, మూవీ ట్రైలర్ రిలీజ్ అయిన తర్వాత నేను ఒక ప్రొడక్షన్ అయితే వేసుకున్నాను. మూవీ టోటల్ రన్ అయితే ఒక 500 crores దాకా ఉంటుందని అయితే అనుకున్నాను, హిట్ అవుతే కనుక. ఇంకా యానిమల్ మూవీ డే 1 కలెక్షన్స్ చూసుకుంటే మనకి వరల్డ్ వైడ్‌గానే 116 కోట్లు గ్రాస్‌నైతే సాధించింది. ఇంకేముంది, హైప్ సినిమాయే కదా! ఫస్టే గట్టిగొచ్చిందిలే, ఇంకా తర్వాత తగ్గిపోతుందని అయితే అనుకున్నాను. కానీ సెకండ్ డే కూడా అదే రేంజ్‌లో కలెక్షన్స్ అయితే వచ్చినాయి. 2 డేస్ కలెక్షన్స్ వచ్చేసి 230 క్రోర్స్. థర్డ్ డే వచ్చేసి సెకండ్ డే కన్నా ఎక్కువొచ్చింది. అంటే 350 క్రోర్స్ వచ్చినాయి 3 డేస్‌కి. పోనీ వీకెండే కదా అనుకున్నాను. ఫోర్త్ డే వచ్చేసి 68 క్రోర్స్ గ్రాస్ అయితే వచ్చింది వరల్డ్ వైడ్‌గా. అంటే 4 డేస్‌కి 425 CR గ్రాస్ అని లెక్క. అంటే 4 డేస్‌కి 425 CR గ్రాస్ వచ్చింది. ఇదైతే మామూలు విషయం కాదు. ఇదే రేంజ్‌లో గనక ఆ మూవీ రానగానే కొనసాగితే 500 కాదు, 1000 CRని కూడా టచ్ చేసే ఛాన్స్ ఉంది. ఇదే బాలీవుడ్‌లో ఒక టైర్ 2 హీరో ఫస్ట్ 1000 CRని టచ్ చేసిన హీరో కూడా అవుతాడు. ఆల్రెడీ సందీప్ రెడ్డి వంగ కెరీర్‌లో వన్ ఆఫ్ ద బెస్ట్ ఫిలిం. ఈ మూవీ వర్కింగ్ డేస్‌లో కూడా ఇలాగే జోరునైతే సాగిస్తే ఈ వీకెండ్‌కే 700 క్రోర్స్ గ్రాస్‌నైతే ఈజీగా టచ్ చేస్తుంది. ఇదే రేంజ్‌లో కనుక కొనసాగితే 'సలార్' రిలీజ్ అయ్యే టైంకి 1000 CR అయితే కొడుతుంది. అలాగే బాలీవుడ్‌లో ఇండస్ట్రీ కొట్టే ఛాన్స్ కూడా చాలా ఎక్కువున్నాయి. మూవీ రిలీజ్ అయిన సెకండ్ డే అయితే మూవీ కొంచెం మిక్స్డ్ రివ్యూస్‌లోకి వెళ్ళింది, కానీ తర్వాత ఫుల్ పాజిటివ్ అయ్యి ఇప్పుడు పబ్లిక్ మొత్తం యానిమల్ మూవీ గురించే మాట్లాడుకుంటున్నారు. ఈ మూవీకి సెకండ్ పార్ట్ కూడా ఉండడం వల్ల చాలా ఎక్స్‌పెక్టేషన్స్ అయితే బాగా పెరుగుతున్నాయి. ఇప్పుడైతే మార్కెట్‌లో సందీప్ రెడ్డి వంగ క్రేజ్ అయితే మామూలుగా లేదు. మెయిన్‌గా ఈ మూవీ హిట్ అవ్వడానికి కారణాలు మూడే 3. ఒకటి డైరెక్షన్, ఇంకొకటి బీజీఎం సాంగ్స్, ఇంకొకటి యాక్టింగ్. ఈ 3 ఎలిమెంట్స్ మీదే మూవీ అంతా బేస్ అయ్యి వెళ్ళింది. మాక్సిమం ఈ రోజు కూడా 50 CR గ్రాస్‌నైతే కొట్టే ఛాన్స్ అయితే చాలా ఎక్కువున్నాయి. ఏంటి అలా చూస్తున్నావు? నేను చూసింది, చూస్తుంది అంత నిజమేనా? ఈ వీడియోని ఇక్కడ వరకు చూస్తున్నారంటే వీడియో మీకు నచ్చినట్టే లెక్క. వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. మీరు కనుక ఈ మూవీని చూస్తుంటే కనుక కింద కామెంట్ చేయండి. మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే ఆన్‌లో పెట్టుకోండి.